안녕하세요. 박미경의 긴급지압 119 박미경 한의사 인사드리겠습니다. 오늘은 저에게 어떤 일이 벌어질까요? 어머, 꽃이 많이 폈네. 예쁘다. 사진 좀 찍어야지. 꽃도 찍어야지. 꽃가루 알레르기인가? 이럴 땐 여기를 누르세요. 자, 여러분 꽃가루 날리면은 콧물, 재채기서부터 가려움증까지 고생 많이 하시죠? 자, 이럴 때 누르면 좋은 지압법이 있습니다. 첫 번째는 열결혈입니다. 열결혈, 자리가 어디냐면요. 엄지손가락 위쪽에 있는데 아주 잡는 방법이 쉬워요. 반대편으로 이렇게 검지를 이용해서 엄지 검지 사이로 이렇게 쑥 들어와 보시면은 검지 끝이 닿는 부분이 있거든요. 쌀알처럼 들어간 자리가 열결혈입니다. 열결혈은 어떤 의미가 있냐면 수태음 폐경, 그러니까 폐를 다스리는 혈자리이면서 사총혈의 하나예요. 사총혈이 뭐냐면 우리 몸의 네 부분을 총괄하는 혈자리 중에 하나라는 거예요. 그래서 머리와 목덜미의 병을 관장을 하는데, 그래서 여러분이 막 재채기, 두통, 눈도 가렵고 이런 알레르기 증상에 열결혈을 지압하면 도움이 되는데요. 반대편 엄지를 이용해서 꾹꾹 이렇게 10초 정도씩 눌러주시면 되겠습니다. 자, 두 번째 혈자리는 삼초경락의 지구혈입니다. 우리 몸에 독소를 빼주고 열병을 치료하는 혈자리인데요. 이 지구혈은 손목 바깥쪽에 있습니다. 그래서 손 주름 쪽에다가 반대편에 손가락 4개를 이렇게 대시면은 여기 이렇게 양뼈 사이에 쑥 들어간 부분이 지구혈입니다. 이 지구혈은 이렇게 반대편 엄지손가락으로 위아래로 문질러 주시는 거예요. 그래서 이렇게 꾹 누르면서 문질렀다가 쉬었다가 또 문질렀다가 쉬었다가 해주시면 좋습니다. 지구혈은 독소를 빼주고 열병을 치료한다고 했는데, 그래서 왜 우리가 전신이 피부가 왜 열이 나면서 가렵고 두드러기 생기고 이런 증상에 도움이 됩니다. 네, 제가 알려드린 지압법은 평소에 건강관리할 때 이용을 하시고요. 만약에 심각한 증상이 지속된다면 반드시 전문가를 찾아서 진료를 받으시길 바라겠습니다. 이 영상이 도움이 되셨다면 구독, 좋아요, 알림 설정까지 부탁드리겠습니다. 감사합니다.